హాయ్ అందరికీ. మీరు ఎప్పుడైనా ద ఓల్ గేవ్ ఏ లౌడ్ హూట్ లేదా ఎవ్రీవన్ గేవ్ ఏ హూట్ ఆఫ్ లాఫర్ అనే మాటలు విన్నారా? ఈ హూట్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీని డెఫినేషన్ ఏంటంటే ద క్రై ఆఫ్ అన్ ఓల్ అని, అంటే గుడ్లగూబ లేదా ఇతర పక్షులు చేసే హూ హూ అనే శబ్దం లేదా కారు హార్న్ లేదంటే సైరన్ శబ్దాన్ని హూట్ అనే వర్డ్తో చెప్పచ్చు. నేను ఇంకా చెప్పాలంటే గుడ్లగూబ చేసే శబ్దం అని, లేదంటే గట్టిగా నవ్వడం లేదా అరవడం లాంటిది కూడా. ఇంకా చెప్పాలంటే శబ్దం చేసి వ్యతిరేకించడానికి కూడా హూట్ అనే వర్డ్తో మనం చెప్పొచ్చు. ఇంక ఎగ్జాంపుల్ చూస్తే ద ఓల్ లెట్ అవుట్ ఏ లౌడ్ హూట్ ఎట్ నైట్, అంటే గుడ్లగూబ రాత్రి గట్టిగా హుక్కు పెట్టింది అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.